মাদ্রাসার ওয়াজ আপনারা করছইন, এও একবারে গাঁওর নাভিত। অলা নায় নি বা? মানুষ কজন? বুঝা যার বাড়িত আর বেটাইন নাই। বেটিন্তর মাদ্রাসা করছো ইখান হাছা, ওয়াজও বেটিন ইখান। তে তো বেটাইন আইতা বা। বেটিন যখন দিলায় পড়বা লাগি, তে ওয়াজ হুনবা লাগি তো আপনারা আইতা। যাউক, সিন্নির আছে নি? তে কিছু আইবা। না, বাঙালির কারবার অইলে মতলব না অইলে যাইতো নায়। আমার বালা জিনিস, কিন্তু এক গুরুর খিয়াল অইলো ওয়াজ হুনতে হুনতে মাথায় আর ধরে না। মাতইন না কেনে বা? বিরক্তি আইছে। একটা দিন অইল না, মোবাইল দেখতে দেখতে মাতউক্কা, ইখান হয় না। রাস্তাঘাটে বাজারো বেটিন দেখতে দেখতে এখন বালা লাগছে। কুজ একটা একটা কইতায় তো। কিবান কও বালা লাগছে নায় বিরক্তি আইছে। ইতা কুনটাত বিরক্তি আয় না, বিরক্তি আয় কুনানো? কও, বড় করি কও। ওয়াজো বিরক্তি আয়। আবার কথাও। কারণ 1 মিনিটর এক ওয়াজ এক ইমানদারর লাগি সারা জিন্দেগির গুনার কফফারা বনি যাওয়ার আশা করা যায়। 1 মিনিটর ওয়াজে এক জাহান্নমী মুসলমান জন্নতি বনি যিতো পারে। 1 মিনিটর ওয়াজে এক বেআমল মুসলমান আমলদার বনি যিতো পারে। মশহুর আছে, হযরত বিশরে হাফি রহমতুল্লাহ আলাইহি, খালি নামটা মনো রাখউক্কা, বিশরে হাফি রহমতুল্লাহ আলাইহি বহুত বড় এক আল্লাহওয়ালা আছলা। আপনারা সুবহানাল্লাহ কওয়া চিনইন নি? অউলা জুরে কইন জানি। তে এইন মদ খাইতা, গাঞ্জা খাইতা, নারীবাজি করতা, কিতা কুকীর্তি বুকীর্তি অউ অতা করতা। বালা মানুষ নি? এক দরাও বালা মানুষ নায়। বালা অইতে সময় লাগে না। সুবহানাল্লাহ কউক্কা। মদ খাইয়া মাথা ঘুরাই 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 বাড়ি মুখা যাইরা। আখতা মাটিত বায় চাইছইন আর চকুত পড়ছে এক কাগজর টুকরাত আরবি লেখা। আমরা সাধারণ পাবলিক যারা আরবি পড়া জানি না, আরবি মুখা লেখা দেখলেউ মনে করমু ইখান কিতা? কোরআন শরীফ নায়? ইখান কিতা? কোরআন শরীফ। তাইন পড়া জানতা। শিক্ষিতর মাঝেও গাঞ্জাখুর আছে। বড় করি কও না, শিক্ষিত। গাঁওয়ালি যেতা অশিক্ষিত ময়-মুরব্বিয়ান আছইন, চা এক কাপ জুইত করি কেক এগুদি খাওয়াইলিলে তাও করা যায়। মাতইন না কেনে? আপনারার ইতাত নায়, অইন্য খানো কইয়ার। আর শিক্ষিত ইগুরে 50,000, 1 লাখ, 10 লাখ, 5 লাখ, 20 লাখ টেকার বান্ডিল না দিলে ইগুরে হুতাইলু যায় না। কথাটা অলা নায় নি বা? তে হগু বড় ঘুষখুর। এইনো আর তিনটা নাম অউ অনো লেখা, আল্লাহ, রহমান, রহিম, তিন নাম লেখা। আপনারা লড়ইন না জানি, আমরা 4:30টাত নমাজ পড়মু। অক্ত পাছার না ফরজ নায় নি বা? তে আপনারা ইরা আল্লাহর কালামর তো বেইজ্জতি অর। বড় করি সুবহানাল্লাহ কউক্কা। কিন্তু তাইন কুন অবস্থাত? মদ খাইয়া টাল। হুশো আইছে অখান যে ইখান তো আমার আল্লাহর নাম, আল্লাহর কালাম। ইন্না লিল্লাহ, কাইল কিয়ামতর দিন কি অবস্থা অইতো? কইয়া থাবড়া মারি আতো লইছইন। যেইন আতো লইরা তাইনও পুরা পাক নি? মাতো না কেনে বা? কিন্তু আল্লাহর নাম দেখার বাদে আল্লাহর বড়ত্ব, মর্যাদা, সম্মান তান অন্তরো, কউক্কা, আইছে, আল্লাহর নামর এশক আইছে। عشق آن شعله است که چو برفروخت، عشق آن شعله است که چو برفروخت، هر چه جز معشوق باقی جمله سوخت. প্রকৃত এশক এমন জিনিস, ইটা যখন কুনু মানষর অন্তরো ঢুকি যায়, যে জিনিসর লাগি হে আশিক অইছে, ইটা ব্যতীত দুই নম্বর কুন্তা তার চকুত, কউক্কা, বড় করি কউক্কা, ভাসিত নায়। এখন তাইন অখান লইয়া আর এক দেওয়ানা মুখা লাখান অইগেছে যে আমার আল্লাহর নামর হেফাজত কিলা অইতো। সুবহানাল্লাহ পড়উক্কা, কউক্কা, আরো জোরে কউক্কা। অউ আল্লাহর বেদিশা এক ইমানদার বন্দার অন্তরো মহব্বত আইছে কার? আরো জোরে। আল্লাহর মহব্বত আইতেউ দইছইন। থইতা কানো? কইলা রে, তুই যুদি উষারর ভিতরে হারাইয়া, এক সময় বউয়ে দইতে সময় চিনতো নায়, আউগে কানো ফুলিত ফালাইয়া যাইবোগি। আলমিরাত যুদি থইতে কুনুদিন এগু জাড়ইন যুদি তে আউখান জাড়িয়া কিতা করবা? ফালাই দিবা। প্রকৃত সম্মান থাকতো নায়। না, আমার আল্লাহর নামরে ইলা বেইজ্জত অইতে দিতাম নায়। একারে তাবিজর লাখান দলামছা করিয়া আর পানি দি কইলে আমার ভিতরে থইতাম। ভিতর ফাঁক নি? কিতা বা? অউ যে হকল বাল মানষর লাখান অইয়া বইছি, ইনো ডেরামো যেটা থোয়া আছে, যুদি এক জরাটা খালি বার অয়, কেউ কান্দাত বইবা নি? মাতইন না কেনে? অউ তো অটার নাম মানুষ। পায়খানার উগারর নাম কিতা? মানুষ। তাইন তান থইতে হউ এশকর তজল্লায়উ থইছইন। কুনানো থইয়ার, থোয়া ঠিক অর নি না অর না, ইতার খবর নাই। এইন বুঝরা নি যে আমার পাগলে পাগলামি করের? মাতইন না কেনে? তে ইগু এখন আগে আছিল মদর পাগল, এখন অইগেছে, বড় করি কউক্কা, অউ দেখউক্কা কত সময় গেছে। এখন আমার পাগল অইগেছে, তে আমার পাগল যখন অইছে, তে আমার পাগল হুঙ্গা দিতাম। বেটা রাইত ঘুমাইছইন। জীবনে একটা দিন, আচ্ছা, কউক্কা চাই, মদখুর, জুয়াখুর, গাঞ্জাখুর, ইতা মসজিদো আইন নি? শুক্রবারে বাল্লাই বুল্লাই কুনু রকম আইতো পারে, এছাড়া তো আর আইতো নায়। কিন্তু এইন দেখা যায় ফজরর অক্ত উঠিয়া মসজিদো গিয়া সালাম ফিরাইয়া আল্লায় কইছইন, "মুরব্বি সাব অকল, আপনারা একতিলতা বউক্কা।" আপনারার ধারণা কিতা, এইন বউক্কা কইলে মানুষ বইবা নি? হ্যাঁ? ইমাম সাবে কইলে লাইট চিপি চিপি যাইবাগি, তাইন গেলেগি আমারে কিতা করতা? গাউর এক মুরব্বিয়ে কইন তেও যাইবাগি, আমি যাইগি তে তাইন আমারে কিতা করতা, তান গোষ্ঠী থাকি আমার গোষ্ঠী বড়। গাউত তো অতাও বেটাগিরি নাই নি বা। আর হি বেটায় যেত কইছে, মানবা না নি? দোয়াই আল্লার, ই ডাকাইতে কর, খালি কোমর তুলিতে লাত মারি কোমর ভাঙ্গি ফেলে। মাতইন না তে। এক ডরাইন ওলিরে আর আরক ডরাইন বলিরে। মারি দিবো লাত। চুপচাপ হকল বই গেছে। আর অউ যে আল্লার কালামরে ইজ্জত দিয়া তাইন ভিতরে ঢুকাইছলা, আল্লাহ তাবারাকা ওয়া তাআলায় অউ রাইতকুর ভিতরে তান নামরে ওলি অকলর লিস্টো লেখিয়া ইলিম দিয়া আল্লায় সিনা ভরিয়া দিলাইছে। কউক্কা, ইটা আল্লার পক্ষে সম্ভব নি? ভরিয়া দিলাইছে। আর তো মানুষ বইছইন, আর তাইন কোরআন শরীফর আয়াত আর হাদিস পড়িরা আর মানষরে বুঝাইরা আর দারে চকুর পানি ফেলাইরা। মানষে কইন যে, "কিতা অইলো রে, কুন্তা বুঝ পাইলাম না।" কেউ বুঝ পাইবার কুন্তা আছে নি ইনো? হ্যাঁ? বেটা কলে কলে কার পাগল অইছিল? জুরে কও রে বা, আল্লার নাম কার? আল্লার পাগল অইছিল। আল্লাহ তাবারাকা ওয়া তাআলা এখন তারে গছিছইন নি না না? কুন কারণে গছছইন কও? আল্লার কালামরে সম্মান দেওয়ায়। বড় করি কও। আল্লার কালামরে, আল্লার নামরে সম্মান দেওয়ায়। তাইলে আমরাও বুঝতাম পারলাম যে আল্লাহর নামরে যত বড় গুনাহগার ইমানদার অউক, যদি সম্মান করে, মর্যাদা দেয়, ইজ্জত করে, আল্লাহর গেছেও তার ইজ্জত বাড়ি। এমন বাড়া বাড়ছে। একবার কোরআন শরীফর আয়াত তিলাওয়াত করছইন তাইন, "ওয়াল আরদা ফিরাশা।" আমার জমিনো থাকো, দেখো নানি, ই জমিনরে আমি তুমরার বিছনার মতো বানাইয়া দিছি। জমিন ইখান তুমরার বিছনা লাখান বিছাইয়া দিছি। বিশরে হাফিয়ে যেমনে হুনছইন, কইলা, "রে দুয়াই আল্লাহর, ইখান আমার আল্লাহর বিছাইল বিছনাত আমি জীবনে জুতা আর লইয়া উঠতাম নায়।" যদিও শরীয়ত মতে ফিন্দা জায়েজ, কিন্তু তান এশকে কইছে, "তুই ফিন্দিস না।" অলা নায় নি? করে দি হাফি, খালিফা হয়ে চলনেওয়ালা। সিদ্ধান্ত নিছইন কিনা নি? হ্যাঁ? আল্লায় কইলা, "ও বান্দা অকল, ইমানদার অকল, ব্যবহার করি।" বিশরে হাফিয়ে জুতা ফিন্দা বাদ দিলাইছইন। কার বিছাইল বিছনা? সমস্ত জমিনরে, মাটিরে আল্লায় অর্ডার দিয়া রাখছইন। মাটি আল্লাহর অর্ডার মানে নি বা? কও। কিতা অর্ডার দিছে? হে মিশরর মাটি, আমার বিশরে হাফি যখন ঘর থাকি বাহির অইবা, যে রাস্তা বায় যাইবা, যদি হিনো শুকা কুনু পাত্থর থাকে, গোসা কাটা কুন্তা থাকে, লেদ বা গুফর থাকে, কুকুর বা হিয়ালর লেদ থাকে, তা অইলে বিশরে হাফির ফাড়া পড়বার আগে, ও জমিন, তুমি এই ক্ষতিদায়ক জিনিসটারে গিলিয়া ভিতরে হারাই দিও। উলামায়ে কেরামে লেখছইন যে বিশরে হাফি যে রাস্তা দিয়া আটিয়া যাইতা, ই রাস্তাত গুফর থাকলে, লেদ থাকলে, কুত্তার, হিয়ালর, মানষর পায়খানা থাকলে, কষ্টদায়ক কুনু বস্তু থাকলে, তাইন আগুয়াই সম্মান দিছইন। আল্লায় তানরে দিছইন নি না দিছইন না? বড় করি কও বা, দিছইন। আমি আপনারার সামনে এক আয়াতর এক টুকরা পড়ছি। ই যে টুকরা পড়ছি, ইখান আমরার আল্লাহর দেওয়া কোরআন শরীফ, তো কথাটা অইলো হযরত ঈসা আলাইহিস সালামর। কার কথা? ঈসা আলাইহিস সালামর কথারে আমরার হেদায়তর লাগি আল্লায় কোরআন শরীফর আয়াত বুঝাইতে পারছি নি? আচ্ছা, ঈসা আলাইহিস সালামর বাপ আছইন নি? কে কইলায় বা আছইন? হকলে কও, আছইন না নাই? জোরে কও। ইয়া, আর না বাপে কইন নি গো, আল্লায় দিছইন। মানিলতায় নি? মানিলতায় নি? যে না, যাচাই বাছাই করি মানতে অইবো। উপরে তনে যদি অর্ডার আয়, আমরা মানু। মাতো না বা? উপরে থাকি অর্ডার আইলে কও না। হকলে জানইন না। বড় করি কউক্কা মরিয়ম, মরিয়ম আলাইহাস সালাম কইন, কওয়া ঠিক নায়। আল্লায় কুনু বেটিন্তরে নবী, জোরে কও চাই, আল্লায় বেটিন্তরে নবী বানাইছইন নি? কিন্তু আমরা বেটিন্তরে এমপি বানাইয়ার, মেম্বার বানাইয়ার। আল্লায় নবীও বানাইছইন না বেটিন্তরে, আর আমরা কইলাম কুতুব আলী ভাইর বউরে খাড়া করি দেও মেম্বারি। কাম না বাটিওল কাম ইটা? হ্যাঁ? অউ যে বেটিন্তে ছবি দিয়া খার জিও দিছইন এমপিত খাড়া অইতা, ইগুর ছবি দেখা 100 শহীদর সওয়াব না কিতা? তে কও হারাম। ইগুর ছবি দেখা হারাম, ইগুর লগে থাকা হারাম। তা অইলে ইগুরে ভোট দেওয়াও কিতা? দেখি আমরারে অত গুনা করার, অগুরে আরো ভোট দিতায় নি বা? দেখো, আমি কেউরর বিরুদ্ধে কইয়ার না, আমি শরীয়তর কথা কইয়ার। হযরত মরিয়ম, ঈসা আলাইহিস সালামর আম্মা। কিলা অইলা তাইন ইলা? কিছু জানতায় না নি বা? টুকটাক জানাইয়া দেই, কারণ বেটিন্তর মাদ্রাসা তো, বেটিন্তর ওয়াজরও দরকার। মরিয়মর মা এইন আছলা, বর্তমানে যে ইসরাইলর আতো বৈতুল মুকদ্দস মসজিদ দখলে নাইন তারার, ওই মসজিদর ইমাম আছলা হযরত মরিয়মর বাপ। বানাইলা নি? হ্যাঁ, তাইন তো আমার এক ভাই সম্পর্কে। আমিও মুহাদ্দিস সাব ডাকি, ভাই ডাকি না। কথা বুঝছইন নি? হযরত মরিয়ম, তান বাবা অইলা বৈতুল মুকদ্দস মসজিদর ইমাম। তে বালা মানুষ না বাদ মানুষ? আল্লাহর মকবুল ওলি মানুষ। তান বউ কিতা আনুটি ব্যাগ বগলেদি দিয়া আর মার্কেটিং করবা নি গিয়া? হ্যাঁ, আনুটি ব্যাগ বগলেদি দিয়া। আমরার বেটিন একজরা খালি জামাই যদি সৌদি আরব গিয়া খালি ফাত্তর বুয়াও জানে, তে আমার জামাই বিদেশি, আমার আতর ব্যাগর টেকার বান্ডিল। হি হালা মররা মাটি কাম করিয়া, আর ইগে খালি গুড় গুড়ি ডাকের। দোস্ত অকল, বুজুর্গ অকল, মরিয়ম আলাইহাস সালামর মা যেলা বাপ আল্লাহর ওলি, তার খরচ করিয়া তুমি একটা বানানি লাগে। মাতইন না কেনে? কমলার গাছ সহজে অই যায় নি বাড়িত, কিন্তু বেটা বন অয় নি না অয় না? হ্যাঁ, এগু বেটা বনর জড়ো পানি দেওয়া লাগে নি? বেটা বন চিনছইন নি? পানি দেওয়া লাগে, ইটা বাড়ি ভালা। মরিয়মর বাপর নাম কিতা? ইমরান, বুড়া, মাও বুড়া, নাই হুরুতা। মার মনে খালি কান্দে, হায় রে হায়, আল্লাহ এগুতা দিতা তে কুরো কাকল অইলাম অনে। বাপ থাকি মার সন্তান পাওয়ার উয়াম্মা বেশি থাকে না নি? কষ্ট তো অধিকার বুলে সমান। মাতো না কেনে বা? তে বিয়া বইয়া বইতে সময় তুমি তিন খাবি আরে পছন্দ করইন। মরিয়মর মার বড় উয়াম্মা, আমি তো মা অইতাম পারলাম না। মনে মনে আফসোস করইন, ফাকিয়ে তার বাইচ্চারে আদার খাবার দেখিয়া কইলা, আমারে আল্লায় এগুতা দিতা তে তো অলা খাবাইলাম অনে। মনে মনে কইলা, আল্লায় কইলা, জবান পাক, তুমার শরীর পাক, তুমি পর্দাওয়ালা বেটি, তুমি আল্লাহওয়ালা বেটি, তুমি কবর ডরাওরা বেটি। আমি আল্লায় তুমার ঘরো বাইচ্চা এগু দিয়ার। কও বা, বিয়া শাদি যেরা করছো এরাও কও, পেটো কিতা আইছে? বাইচ্চা আইছে। জামাইও তো আছইন না নি? মরিয়ম দিলা অনে। হি সময় দুলাভাইরে বাপ বানাইয়া দিছইন না নি বা লন্ডন? তিন দিন লন্ডনর চিন্তা কররা। আর মরিয়মর মায়ে কইলা, পেটো যেতাউ অউক, رب إني نذرت لك ما في بطني محررا فتقبل مني. আল্লাহু আকবার, বড় করি কও। মরিয়মর মায়ে কইলা, "ও আল্লাহ, অতদিন বাদে দেখিয়ার পেটো বাইচ্চা দিছো, যেতাউ দেও তুমি, আমি ইগুরে তুমার ঘরর খাদিম বানাইয়া দিলাম।" হি সময় মহিলা নাই, ও কইলা, "আল্লাহ, তুমার ঘরর খাদিম বানাইয়া দিলাইমু।" আর মনে মনে খিয়াল অইলো, মসজিদ দুঃখের বিষয়, মরিয়ম দুনিয়াত আওয়ার কিছু আগে অথবা কিছু পরে বাপ মারা গেছে। বাদে মসজিদ কমিটিয়ে এক ইমাম রাখছইন। ই ইমাম এইন অউ এলাকার নবী, নাম হযরত জাকারিয়া আলাইহিস সালাম। নাম কিতা? জাকারিয়া আলাইহিস সালাম। তে বাপ থাকি আরো বড় নায় নি এইন? আর সম্পর্কে তান মউয়া। তে তো আরো লাইন ভালা অইছে। ভাই অইলে তো একে লইয়া কক্সবাজার গেলো গিয়া নে। খাল লেখছইন, মামু অইতে পারে, মউয়া অইতে পারে। মামু অইলেও যেলা, মউয়া অইলেও কিছু শিয়ান অওয়ার বাদে হযরত মরিয়মর মায়ে নিয়া কইলা, "ও ভাইসাব, ফুড়িগু অউ ঘরর খেজমতর লাগি মানা।" তান মনে মনে খিয়াল অইলো, অগুতাউ মানিয়া নবীর হাওয়ালা করি দিলাইলে নবিয়ে ভালা করি নাচ হিকাইবা। মাতইন না কেনে? গান হিকাইবা, তে ড্যান্সিং হিকাইবা। মরিয়মর মায় বাইরে ডাকিয়া নিয়া কইলা, "ফুড়ি অগু আপনারে সমঝাইয়া দিলাম, এগু মসজিদর খাদিম, আপনে মসজিদর ইমাম, আর আমার ফুড়ি মসজিদর খাদিম। হি জমানাত আইজকাইলকুর লাখান অত কড়া পর্দা উর্দা ইতার বিধান আছিল না। হজরত জাকারিয়া আলাইহিস সালামে নিয়া মসজিদর কান্দাবায় অনো হুজরা এখান বানাইয়া দিছে। অনো থাকো গো মাই, হুরা আফটা করিও, দোয়া ফুসা করিও, সুবহানাল্লাহ কউক্কা। আর আমার গেছে আইয়া তুমি পড়িও। আল্লাহু আকবার কও। আমার গেছে আইয়া পড়িও। এখন কউক্কা, এক নবীর গেছে পড়লে, এক হিন্দু স্যারর গেছে পড়লে যেতা হিকা যায়, নবীর গেছে পড়লে অতা হিকা যাইবো নি? মাতইন না কেনে? আমরার স্কুল, কলেজ, ভার্সিটিত আমরার যেতা হুরুতায় পড়িরা, ফুয়াইন্তে ফুড়িন্তে হিন্দু স্যার আছইন না নি? নাস্তিক স্যার আছইন না নি? হ্যাঁ? অতার গেছে পড়িরা। এখন নাস্তিকর গেছে চুল খুলি, চুল বান্ধিয়া রাখতো বেটিয়ে, এগুরে নাচাই কারবার, নাচিতে তো নাচিতে চুল বান্ধিয়া না খুলিয়া? চুল খুলিয়া নাচিছে। আর নবীর শিক্ষা ইগু কিতাব আল্লাহ শিক্ষা? কও বা, বড় করি কও বা মুসলমান। নবীর শিক্ষা ইগু আল্লাহওয়ালা শিক্ষা, অলা নায় নি? ইনো যে শিক্ষা অর ইগু কিতাবওয়ালা শিক্ষা? কও, হকলে কও। হজরত জাকারিয়া আলাইহিস সালামে মরিয়মরে পড়াইতে, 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 পড়াইতে একবারে টাইটেল পাশর উপরে নিছইন। মরিয়মর আগে অউ ধরনর ফলর ডেরি, যেটা ফলর সিজন নাই। কউক্কা চাই, এখন যদি আখতা কেউর আতো লেচু এক জুটা দেখইন, তে তাজ্জুব অইযিবা নানি? আনসিজনর ফলর ডেরি। জাকারিয়া আলাইহিস সালামে দেখিয়া তা, সুবহানাল্লাহ কউক্কা। দেখউক্কা প্রশ্ন করার ডিজাইন। আমরার দেশ অইলে কেউ বলে, "হেই, তোরে ইতা কিগিয়ে আনিয়া দিছে?" মাতইন না কেনে? "তোর ভাই নাই?" মাতইন না কেনে? জাকারিয়া আলাইহিস সালামে বুঝছইন, আমি যে আল্লাহওয়ালা শিক্ষা দিছি, আল্লাহওয়ালা শিক্ষার লাগাল পাইয়া যদি আমল করে, তে ইগুর ভালোবাসা বন্দার লগে অয় না? মরিয়ম, আনা সিজনে ইতা ফল তুমি কেমনে পাইলায়? সুবহানাল্লাহ কউক্কা। কে দিছে? কাম বনছে না বনছে না? ও মরিয়ম বড় অওয়ার বাদে আল্লাহ তাআলায় কইলা, দুনিয়া লাগি তুমারে আমি আমার এক কুদরতর নিশান বানাইতাম। আখতা একদিন গোসল করাত গেছইন, আর গতরর বড় কাপড় অগুইন রইছে। আখতা দেখইন সামনে দিয়া খুব সুন্দর একটা ছেলে কুদামে তান মুখা আইরা। সুবহানাল্লাহ, বড় করি কউক্কা। মরিয়মে দেখিয়া ডরাই গেলা রে, কইলা রে, ডাকাইতে আইজ আমার। যদি তাইন পবিত্র মহিলা না অইতা, তা তাকিয়া। আল্লাহ, আল্লাহু আকবার। এরে একটা ফাড়া, একটা ফাড়া আগেদি দিও না, আগেদি দিও না। কারণ না, তুমার অন্তরো যদি আল্লাহ, তুমার অন্তরো যদি আল্লাহর ডর থাকে, জাকিয়া, মরিয়ম, এগু পবিত্র বাইচ্চার রুহ থইয়া যাইতাম করি। হজরত নবীর নামখান লইতে লইতে কই লইতে না। তাইন তো মসজিদর ইমাম সাব। হি জমানাত, রসুলর জমানাত, হরর জমানাত, ইমাম যেইন আছলা, এশার নমাজর মুতল্লির বাড়ি একবার। হবা, আমি দিতাম নায় মসজিদো। তুমারে 3 দিন কইয়া আরছি, আর তুমার ইমামর ঘরে নমাজ পড়তাম নায়। বুঝা যার, তাইন নমাজ না পড়লে আল্লাহ খাইত অই দিবা। অলা নায়নি? অউ গ্রুপ এসে বইলা, বইয়া কইলা, "আর কিতা করবায়? গাঁওর এক মুরব্বিয়ে মানরা না তে আর ইমাম সাবরে কই।" অর ইমাম আছলা এইন হকল বড় মুরব্বি। সুবহানাল্লাহ কউক্কা। জাকারিয়া আলাইহিস সালাম কইলা, "থামো।" আব্দুল্লাহ আতানিয়াল কিতাবা ওয়া জাআলানি নাবিয়্যা। এর বাদে আরো ডাকাইত তুই খাইল ডাইত খানো আছলে। মাতইন না কেনে? খুব ডরাইয়া হকল বাগা আরম্ভ অইছে, আর যেরা বালা মানুষ আছলা এরা রইছইন। তান মার পবিত্রতা প্রকাশ পাইছে না পাইছে না? আল কিসসা মুখতাসর, হযরত মরিয়মে ই সম্মান পাইলা, ই জাকারিয়া আলাইহিস সালামর গেছ থাকিয়া আস্তা থাকো। তে এখন ইগুরো কামো লাগি কিছু সাহায্য করো। ইমাম সাবর হকল খবর জানো, সাদের ইমাম নায়। এরলাগি তো কেন্দ্রীয়।